అందరికి నమస్కారం. ఈ రోజుల్లో మనకు కావాల్సింది ఆనందం. ఆనందం కావాలంటే ఆరోగ్యంగా ఉండాలి. ఆరోగ్యంగా ఉండాలంటే మన ఇంటి చిట్కాలు పాటించాలి. నమస్కారం అండి. మరి ఈ మధ్య కాలంలో చాలామందికి దగ్గు, జలుబు, జ్వరం ఇలాంటివి ఈ యొక్క శీతాకాలంలో జరగడం సాధారణం. మరి ఈ యొక్క దగ్గు, జలుబు, జ్వరాలను నిమిషాల్లో మాయం చేసేటువంటి ఒక మంచి ఔషధం అనేది మనకు ఇంటి వద్దనే లభించేటువంటి ఒక మొక్క ఉన్నదండి. మరి అది ఏమిటంటే అది ఏంటో, మరి దాని గుణాలు ఏంటి అనేది మనం ఈ వీడియో ద్వారా తెలుసుకుందాము. ఇక ఆ దగ్గు, జ్వరం మరియు జలుబులను నిమిషాల్లో మాయం చేసేటువంటి మొక్క ఏంటంటే తులసి. తులసి మొక్క అనేది దాదాపుగా ప్రతి ఇంటిలోనూ ఉంటుంది. తులసిని మనము పూజిస్తాము, అలాగే తులసి ఆకులను పూజ కోసం కూడా వినియోగిస్తాము. అంతేకాకుండా మరి ఈ యొక్క తులసిలో ఎన్నో రకాలైనటువంటి ఆరోగ్య ప్రయోజనాలు ఉన్నాయని మనకు చాలా వరకు చాలా తక్కువ మందికే తెలుసుంటుంది. అయితే చూడండి, ఈ తులసిలో సుమారుగా 50 రకాలు ఉన్న మనకు బాగా తెలిసినటువంటివి ఏంటి అని అంటే, ప్రాచుర్యంలో ఉన్నాయి ఏంటంటే లక్ష్మీ తులసి, కృష్ణ తులసి అని 2 రకాలు మనకు ప్రాచుర్యంలో ఉన్నాయి. కానీ ఈ తులసిలో 50 రకాలైనటువంటి తులసి మొక్కలు ఉన్నాయని కూడా చెప్పడం జరుగుతుంది. ఇక చూడండి, ఈ తులసిలో ఎన్నో మెడికల్ ప్రాపర్టీస్ కూడా ఉన్నాయని చెప్పడం జరుగుతుంది. ఈ తులసి ఏ రకమైన అన్నింటిలోనూ ఒకే రకమైనటువంటి బెనిఫిట్స్ ఉన్నాయండి. వర్షాకాలం వచ్చేసింది. వర్షాకాలంలో ఎన్నో రకాల వ్యాధులను తగ్గించడంలో తులసి చాలా సమర్థవంతంగా పనిచేస్తుంది. మరి అదేవిధంగా ఇప్పుడు శీతాకాలం వచ్చేసింది. ఈ శీతాకాలంలో కూడా చాలా రకాలైనటువంటి అనారోగ్యమైనటువంటి సమస్యలు మనకు తలెత్తుతాయి. ఇది వరకు ఇందాక మనం చెప్పుకున్నట్టు జలుబు కానీ, దగ్గు కానీ, జ్వరం కానీ ఇలాంటివి, వీటిని కూడా చాలా వరకు కంట్రోల్లో చేయడమే కాకుండా పూర్తిగా కొన్ని నిమిషాల్లోనే మటుమాయం చేయడానికి ఒక తులసి మొక్క అనేది చాలా రకాలుగా మనకు ఉపయోగపడడం అనేది చెప్పడం జరుగుతుంది. ఇక చూడండి, ఇక్కడ మనకు ప్రతిరోజు మరి ఎన్ని తులసి ఆకులను తీసుకోవాలి, మరి ఏ విధమైనటువంటి సమస్యను దూరం చేస్తుందని అంటే చూడండి, ఇక్కడ జలుబు, దగ్గు, తలనొప్పి, శ్వాస సంబంధ సమస్యల వంటివి ఈ యొక్క తులసి ఆకులను తీసుకోవడం ద్వారా మనకు ఉపశమనం అనేది లభిస్తుంది. మరి ప్రతిరోజు ఎన్ని ఆకులు తీసుకోవాలండి? 3 ఆకులను నోట్లో వేసుకొని నమలాలి, లేదా కషాయం లాంటివి తయారు చేసుకొని కూడా తాగవచ్చు. మరి కషాయం అనేది ఎట్లా అంటే, ఒక గ్లాస్ వాటర్లో ఒక 10 తులసి ఆకులను వేసి బాగా మరిగించి దాన్ని వడకట్టి బెల్లం లేదా తేనె ఇవి కలుపుకొని ఒక కషాయం లాగా తయారు చేసుకోవాలి. చిన్నపిల్లలకు నేరుగా తులసి ఆకులను ఇవ్వకూడదండి. చిన్నపిల్లలకు నేరుగా తులసి ఆకులను ఇవ్వద్దు. ఇప్పుడు తులసి ఆకులను క్రష్ చేసి రసం చేసి తేనె కలిపి ఇవ్వాలి. ఇది మాత్రం గమనించుకోండి. ఒకవేళ మీ ఇంట్లో చిన్నపిల్లలు కనుక ఉన్నట్టయితే తులసి ఆకులను నేరుగా ఇవ్వకుండా దాన్ని రసంలాగా చేసి దానిలో తేనె కానీ ఇంకా తేనె లాంటిది కలిపి ఇవ్వాలి. ఈ విధంగా ఒక 3 డేస్ మనం ఇవ్వడం ద్వారా మనకు ఈ యొక్క ఆరోగ్య సమస్యలు ఉన్నటువంటివి ఏమైనా కూడా త్వరగా రికవరీ అవ్వడం జరుగుతుంది. మరి ఈ విధంగా ఇవ్వడం వలన చిన్నపిల్లల్లో శ్వాస సంబంధమైనటువంటి సమస్యలు కూడా రాకుండా ఉంటాయి. అదేవిధంగా తులసిలో న్యూట్రిషన్ ప్రాపర్టీస్ కన్నా ఎక్కువగా మెడికల్ ప్రాపర్టీస్ ఉన్నాయని చెప్పడం జరుగుతుంది. మరి ఈ యొక్క తులసి మొక్క గాలిని కూడా ప్యూరిఫై చేస్తుందని చెప్పడం జరుగుతుంది. మరి ఈ విధంగా మనకు ఆరోగ్య నిపుణులు సూచించడం జరుగుతుందండి. మరి ఏదైనా శ్వాస సంబంధమైనటువంటి సమస్యలు కానీ, జ్వరం కానీ, లేదా జలుబు కానీ, లేదా దగ్గు కానీ, ఇంకా ఇతరత్ర సమస్యలు ఉన్నట్టయితే ప్రతిరోజు పెద్దవారైతే 3 ఆకులను తీసుకోండి. ఒక 3 డేస్ తీసుకోవడం ద్వారా మనకు త్వరగా రికవరీ అవుతుంది. అదేవిధంగా చిన్నపిల్లలు అయితే మనం ఇందాక చెప్పుకున్న విధంగా నేరుగా ఇవ్వకుండా, ఆకులను నేరుగా ఇవ్వకుండా ఆకులను రసం చేసి దానిలో తేనె కలిపి ఇవ్వండి. ఈ విధంగా 3 డేస్ చేయడం ద్వారా మీకు దగ్గు, జ్వరం, శ్వాస సంబంధమైనటువంటి సమస్యలు, జలుబు లాంటివి ఏమున్నా కూడా వెళ్తాయి. ఒకవేళ తులసి ఆకులు తినలేని వారు ఉన్నట్టయితే దానికి ఇందాక మనం చెప్పుకున్నట్టు కషాయం ఆ విధంగా తయారు చేసుకోండి. ఆ కషాయం తయారు చేసుకోవడం ద్వారా కూడా దాన్ని ఒక 3 డేస్ వాడితే మనకు ఉపశమనం అనేది లభిస్తుంది. మరి ఈరోజు ఈ విషయాన్ని మీరు తెలుసుకున్నారు.
అదేవిధంగా మీకు తెలిసిన వారందరికీ తెలియజేయాలంటే ఈ వీడియోను షేర్ చేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి.